디다, 씨. 안녕하세요. 반갑습니다. 오늘은 삼겹살 오후에 지금 구워 먹고 있습니다. 오늘 오전에 하도 일이 바빠가지고 점심도 아직 못 먹었어요. 휴대폰이 상태가 조금 이상한 것 같아가지고 휴대폰 점검도 받아야 되고, 그러고 자동차가 문자가 날라왔는데, 제가 타는 차가 리콜 대상이라 그래가지고, 아이고 연기 와 이리 많이 나노. 그래가 차량 정비소에 또 정비 받으러 또 갔다 왔어요. 극하고 나있기는 오전이 후딱 다 지나가 보더라고. 삼겹살 두툼하게 썰으십니다. 요 깻잎에 이제 싸가 물라고. 마늘 하나 얹고. 자, 건배합시다. 화이팅! 나무가 통나무 원목으로 얼마 전에 구입한 참나무가 대나노이. 아이 나무가 생나무라요. 그래 나는 이거 원래 불이 잘 붙는데 다 불 붙이기가 힘드네. 화력도 안 좋고. 이거 시간 날 때 나무를 부지런히 잘라갖고 말라야 돼. 이것도 참 여사일이 아닙니다. 해보시면 불이 잘 안 붙어요. 그리고 오늘따라 연기가 더 많이 납니다. 지금 연기 또 내한테로.
하여튼 리콜 그 기아 서비스 정비 받으러 갔는데 제 차는 하여튼 뭐 이상이 없어요. 이상이 없는데 하여튼 그 대상자 되는 사람들은 무조건 저 정비 점검 받으라 해갖고 가고 저 정비를 받았거든요. 거의 뭐 안에 프로그램 뭐 컴퓨터 뭐 꽂아였지 뭐 프로그램 뭐 이런 확인을 하더라고요. 그게 한 20분 정도 걸렸어요. 그러고 안경 이거 또 새로 또 찾아오고 안경 위에 좀 이쁜가요? 저 새로 맞췄어요 안경. 얼마 전에 저 우리 아들내미가 귀국했는데 그 아빠 생일 기념으로 안경 좀 비싼 걸로 좀 맞춰줬어요. 좀에 비싼 겁니다. 아, 딱 안경 시력이 맞아떨어지 훨씬 이제 선명하게 잘 보이네요. 자, 삼겹살 하나 더 있어. 아, 이거 참나무 이거 말르락 하면 이거 진짜 일 많은데 이거. 이걸 언제 다 말랐노 이걸. 고기 물 때는 저 위에 끼나 하여튼 저 야채나 과일 저 같이 많이 묵어야 됩니다. 그래야 좋습니다. 건강에. 아니 집에 제가 그 전기톱이 있거든요. 근데 오늘 그 참나무를 잘라 보니까 그 생나무라 그래서 그런지 몰라도 소나무는 되게 수월하게 잘리는데 이 참나무 이거는 막 자르면서 물이 나오니까 자르는 게 억수로 힘들어요. 시간이 막 배로 걸립니다. 배로 해보니까. 하여튼 우이 되든지 간에 좀 말라야 돼요. 바짝 말라갖고 뭐 써먹든지. 삼겹살은 역시 돌판에다 이래 구워 먹어야 짱입니다. 짱. 진짜로. 원래대로 따지면은 제가 오늘이 원래 저 캠핑 가려고 그 계획했던 날짜거든요. 근데 뭐 볼일 다 바쁘고 뭐 집에 와갖고 나무 자르고 하니 뭐 시간 다 흘러쁘고 허기도 지고 막 배도 고프고 이래가지고 삼겹살 소주 한 잔 생각도 나기도 나고 애가
딱 열이 확 나니까 불이 이제 좀 잘 붙네. 아까 처음에는 불이 붙긴 붙는데 확 붙지도 않고 찌끔찌끔 불이 막 그려 올라오더라니까요. 이게 완전히 말랐는 나무가 아니라니까요. 뜨거라 뜨거라 근데 이거 장작불에 이래 불 쬐고 있으니까 갑자기 저 옛날 책 그 읽었던 중에 그 생각이 갑자기 지금 떠오르는데, 책 제목은 지금 잘 모르겠어요. 그 옛날에 그 신달자 그 작가가 쓴 책인데 그 안에 이런 내용이 있더라고요. 그 사람 인생을 장작불에 그 비교를 하면서, 사람이 처음에는 핏덩이로 이제 태어나가지고 청소년기를 거치면서 불같이 확 그 일어났다가 이제 장년기, 노년기를 거치면서 불이 서서히 이제 소멸을 하잖아요. 소멸을 하면서 그 제일 나중에는 이제 한 줌의 잿더미로 이래 남게 되는데, 그게 사람 인생하고 똑같다 이러면서 제가 갑자기 지금 그 생각이 드는 이유가, 이 장작불을 쳐다보니까 그 생각이 갑자기 확 나네요. 그 가만히 생각해 보니까 사람 인생이 이 모닥불, 장작불 인생하고 똑같다 이런 생각이 좀 듭니다. 작은 불도 작은 불씨에서 출발을 해가지고 불같이 확 일났다가 이제 어느 정도 시점이 되면은 불길이 서서히 이제 소멸되고 가라앉기 시작하잖아요. 그 제일 나중에는 이제 막판에는 저 불은 다 꺼져가고 이제 불씨만 남은 이제 재만 이제 남는 것 되죠. 사람도 그렇잖아요. 나중에 한 인생을 거치고 나면은 이제 저 하늘나라로 갈 때 되면은 한 줌의 재로 변하잖아요. 가만히 사는 저 인간 사는 세상이나 지금 제가 쳐다보는 장작불이나 똑같은 것 같습니다. 갑자기 그 생각이 좀 듭니다. 지금 이 장작불을 쳐다보고 있으니까. 자, 그런 뜻에서 한잔 합시다. 뜨거라. 입 주디 막 다 딘다. 아우 뜨거라. 우리도 저 장작불처럼 나이가 들수록 불꽃처럼 저 수그러들지 말고 장작매처럼 활활 타면서 막 그래 사입시다. 나이 묻다고 움츠려 살지 말고 불꽃같이 확 일다가 영원히 막 죽을 때까지 한바 막 갈 때 가더라도 막 그래 사입시다. 화이팅!